ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి కా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ కే ఈ ఈ విధంగా గీ ఇలా రాయాలి. గీ అక్షరానికి ఒత్తు కా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ కే హెచ్ ఈ విధంగా రాయాలి. ఇక్కడ సాధారణ కావత్తు, మామూలు కావత్తు రాసాం కాబట్టి కే పక్కన హెచ్ రాయము. ఒత్తు కావత్తు రాస్తే కే పక్కన హెచ్ రాయాలి. ఇటువంటి అక్షరాలను పలకడం కష్టంగా ఉంటుంది. అంటే మనం నోరు అనేది ఈ విధంగా అక్షరాలకి తిరగదు. అయినప్పటికీ ఈ అక్షరాలను ఏ విధంగా తెలుగులో ఇంగ్లీష్లో రాయాలో చెప్పడం కొరకు మీకు ఇక్కడ రాసి చూపిస్తున్నాను. కొన్ని అక్షరాలను మనం చాలా ఈజీగా పలకవచ్చును. గీ అక్షరము, ఈ అక్షరానికి గా ఒత్తు ఇలా రాయాలి. గీ ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జీ ఈ ఘీ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి ఒత్తు గా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జీ హెచ్ ఈ ఘీ కొంచెం గట్టిగా ఒత్తి పలకాలి. ఇక్కడ గీకి ఒత్తు గా ఒత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. గీ అక్షరానికి చా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ సి హెచ్ ఈ విధంగా రాయాలి. ఘీ అలాగే గీ అక్షరానికి ఒత్తు చా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ సి హెచ్ ఈ విధంగా రాయాలి. గీకి చా ఒత్తు, గీ ఒత్తు చా ఒత్తు ఈ రెండు అక్షరాలకి ఇంగ్లీష్లో జీహెచ్ ఈ విధంగా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి జా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ సి జీ జే ఘీ ఈ విధంగా రాయాలి. జీ జే ఘీ అలాగే గీ అక్షరానికి ఒత్తు జా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ జే హెచ్ ఘీ ఇలా రాయాలి. ఇక్కడ గీ అక్షరానికి ఒత్తు జా ఒత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి. గీ అక్షరానికి టా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ ఘీ ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను
ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. జీ గీ అక్షరము, ఈ అక్షరానికి ఒత్తు ఠా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ హెచ్ ఈ ఈ విధంగా రాయాలి. గీ అక్షరము, ఈ అక్షరానికి డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి ఈ గ్డి ఇలా రాయాలి. గీ అక్షరానికి ఒత్తు డా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి హెచ్ ఈ గ్డి ఇలా రాయాలి. ఇక్కడ గీకి ఒత్తు టా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ రాయాలి. గీ అక్షరానికి ఒత్తు డా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి అణా ఒత్తు ఈ విధంగా రాయాలి. జ్ఞీ ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ ఈ జ్ఞీ ఇలా రాయాలి. గీ అక్షరము, ఈ అక్షరానికి తా ఒత్తు ఇలా రాయాలి. గ్తి ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ ఈ గితి ఇలా రాయాలి. గీ అక్షరానికి ఒత్తు తా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ టీ హెచ్ ఈ గ్ది ఇలా రాయాలి. ఇక్కడ గీ అక్షరానికి ఒత్తు తా ఒత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని ఇలా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి గ్ది ఇలా రాయాలి. గీ అక్షరానికి ఒత్తు దా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ డి హెచ్ గ్ది ఈ విధంగా రాయాలి. గీకి ఒత్తు దా ఒత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. గీ అక్షరము, ఈ అక్షరానికి నా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ ఎన్ జ్ఞీ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి పా ఒత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ పీ జ్పి ఇలా రాయాలి. గ్బి అలాగే గీ అక్షరానికి ఒత్తు పా ఒత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ పీ హెచ్ గ్బి ఈ విధంగా రాయాలి. ఇక్కడ గీ
అక్షరానికి ఒత్తు పావత్తు రాసాం కాబట్టి ఇంగ్లీష్లో పీ పక్కన హెచ్ని రాయాలి. గీ అక్షరము, ఈ అక్షరానికి బావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, బి, ఈ, ఈ, బి ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి ఒత్తు బావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, బి, హెచ్, ఈ, ఈ, బి ఇలా రాయాలి. ఇక్కడ ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. అలాగే గీ అక్షరము, ఈ అక్షరానికి మావత్తు ఈ విధంగా రాయాలి, లేదా గీ అక్షరానికి మావత్తు ఈ విధంగా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, ఎం, ఈ, ఈ, మీ ఈ విధంగా రాయాలి. జీ అక్షరానికి మావత్తు ఇలా రాయొచ్చు, ఇలా రాయవచ్చు. ఈ అక్షరాన్ని ఇంగ్లీష్లో జిఎం, ఈ, మీ ఇలా రాయాలి. అలాగే గీ అక్షరానికి ఇంగ్లీష్లో యావత్తు ఈ విధంగా రాయాలి. గీ ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, వై, ఈ, ఈ, గీ ఇలా రాయాలి. గీకి యావత్తు ఇలా రాయాలి, ఇంగ్లీష్లో జీ, వై, ఈ. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరము, ఈ అక్షరానికి రావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, ఆర్, ఈ, గ్రీ ఇలా రాయాలి. గీ అక్షరానికి లావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, ఎల్, ఈ, గ్లీ ఈ విధంగా రాయాలి. గీ అక్షరానికి వావత్తు ఈ విధంగా రాయాలి. గ్వీ ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, వి, ఈ, గ్వీ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. గీ అక్షరానికి సావత్తు ఇలా రాయాలి. గ్జీ ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, ఎస్, ఈ, గ్జీ ఇలా రాయాలి. గీ అక్షరానికి షావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, ఎస్, హెచ్, ఈ, గ్జీ ఈ విధంగా రాయాలి. గీ అక్షరానికి షావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో జీ, ఎస్, హెచ్, ఈ, గ్జీ ఇలా రాయాలి. ఇక్కడ గీ అక్షరానికి షావత్తు శనివారం అంటాం కదా, ఆ షావత్తు ఇలా రాయాలి, షావత్తు ఇలా రాయాలి. ఈ రెండు అక్షరాలను ఇంగ్లీష్లో జిఎస్హెచ్, ఈ విధంగా రాయాలి.